বিয়া দিছো। ঠিক মতো খানি কাপড় দিতে পারে না, কুনটার ঠিক নাই। আর তো পাওনাদারের যন্ত্রণা বাড়িত টিকা যায় না। দেখো, পড়িয়া পড়িয়া কিলাখান ঘুমাইরা, উঠইন নি তারপরেও। দেখরায় নি, নবাবজাদা এখনো ঘুমাইরা, কুনটার টান নাই, লাগে যেন তাইন কোটিপতি। দূর হ, আমি কার লগে মাতি? আমার অইলো যত জ্বালা, ঘরো দিয়াও কাম করো, বাইরে দিয়াও কাম করো, কুনু মাত নি হুনরা। কুত্তা কোন বাদি ডেক ডেক করে, কোন বাদি? আহ, আহ, তু। কোন বাদি? কিতা মাত? কুত্তা বেক করে কোন বাদি? কুত্তায় বেক্কায়, হে? ও। এত সময় যে আমি মাতরাম, আমার মাত কিতা তুমার কুত্তার বেক্কানি মনো অর নি? না, আমি তো ঘুমো, আল্লাহ মাবুদ, ঘুমো আছলাম তো, ঘুমর টারে তো আমি অলা মনো করছি। বেক্কাও কেনে? না, না, মাতো কেনে? বেশি বেশি মাতরায় না নি, আমারে নিয়া কুত্তার লগে তুলনা করো নি। তো কুত্তার লগে তুলনা করো কিলা মানষরে? ঘুমর সাটায় আমি কইরাম আর কি। আচ্ছা, ঘুম থাকি যখন উঠি গেছি, তে যে করো, নাস্তা উস্তা কিতা আছে, দিলাও। ওরে বাবা রে বাবা, কি সুন্দর দেখো না, লাগে অফিসার ঘুম থাকি উঠছইন আর তানর লাগি আমি নাস্তা বানাইতাম। ও দেখো চাইন, আমি কিতা অফিসার থাকি কম নি? ঘুম থাকি কয়টার সময় উঠি? 10টা, 12টা, কুনুদিন 2টার সময় উঠি, বুঝছো নি? ওই, ওই, বুঝছি। অইলাখান ঘুম থাকি উঠো দেখিয়া তো আমরার সংসারে দুর্গতি কমে না। ও, দুর্গতি কই থাকি আইলো? তুমার কিতা খানি দানার কিচ্ছু কিতা অভাব নি? হ্যাঁ? খাওয়াইরায় তো। তুমি এক বায়দি খাওয়াইরায় আর পাওনাদারে আইয়া চিল্লাইয়া বাড়ির মধ্যে আইয়া উসুল করিলায়। পাওনাদার তার টেকা পাইতো, পাওনাদার আইবো না নি, না তারে আটকাই রাখিতাম? তুমি কেউর গেছে টেকা পাইলে কিতা, তুমি কিতা কেনে? জানি? তুমি ঋণ আনো কেনে? হ্যাঁ? পাওনাদারে কিতা বেইজ্জত করে না কিতা? তে কিতা করে? আমারে সালাম করে নি বাড়িত আইয়া? সালাম করতো কেনে তুমারে? উফতা তুমি সালাম করতায় পারলে সালাম করবায়। তুমার অখানেদি হারাইবা, হুখানেদি বার করবায়। বত শেষ। কেনে? ইখানো জাগা দিবা না। ইখানো জাগা দে, টর্চার হইবায়। কেনে আমি এক কানেদি হারাইতাম আর এক কানেদি বার করতাম? কেনে? পুরন একটু হরাইয়া মাতো। পুরনটা বদলাইও, নয়াখান পুরন লইও। ইগু কে লইতো? আমি লইতাম নি? তে আমি লইতাম নি? তে কে লইতো? আশ্চর্য মাতরে, পুরন খান লইয়া তুমি যাই দেখি। বুঝলাম না, ইগু অখন সমস্যা, ইগু অখন আমি লইতাম। কইলা নু হরাইয়া মাতো, পুরন হরাইয়া মাতো। আচ্ছা, পুরনর মাত বাদ দেও, খালি কিতা যে করছো? নাস্তা কিতা তৈরি? হয়, হয়, আমি নাস্তা তৈরি করি আর আমার তুমি ভাই সাহেব, খালি নিমিছি না। তাড়াতাড়ি ভাগো, গোলাপ জান চাচি বাড়িত আইরা, আমরা বাড়ি। গোলাপ জান, কি? গোলাপ জান। ও বাড়িত আইরা। যো। কিতা অইছে? এখন ডাকতায় কিতার লাগি, হ্যাঁ? এখন কুনা তুকাও কিতার লাগি? গেল কাইতে? খাবার, তুমি খাবার দিও। আমি খাবার উবার দিতাম পারতাম না। তুমি অইলাখান ঋণ করবায় আর মানষে আমার বেইজ্জত করিয়া যাইবো। পালন করতো, পালন করতো। দেখছস নি? দেখছস নি? হ্যাঁ? আর তুই গো বইন, হ্যাঁ? তুই কিতা খবরিয়া নি, হ্যাঁ? কুনু জাগাত কুনু কিছু দেখিয়া আনলে ফটাফট দৌড়িয়া আইয়া কস, হ্যাঁ? কিতার লাগি? তুই কইলে কেনে তানরে যে গোলাপ জান চাচি আইরা? ভাবি কইতাম না নি, ভাইসাবে কইছইন পাওনাদার বাড়িত আইলে তাইলে কইতাম। যে বাইর দরদি অইছো, হ্যাঁ? বাইরে ফটাফট আইয়া কইলিলায়। এখন যে তারা আইয়া আমারে ধরবা, আমারে কে বাঁচাইবো? দেখরায় নি? ফুয়ায় টেকা কতটি নিছে, আর আমারে কুড়ার লাখান দৌড়াইলো, আর ফুয়ার বাড়িয়ে আর আমার বাড়িয়ে। আইজ দমলো। এখন দেখমু নে আমারে কে বাঁচায়। তখন আমারে বাঁচাইও, মানষে তখন আইয়া আমারে হে? কিতা চাইছে আর কিতা মনো করছে? টেকা নিয়া কিতা হে? এ বেটা দাঁড়া। দাঁড়া। আসসালামু আলাইকুম, চাচি। আসসালামু আলাইকুম, চাচি। ওয়ালাইকুম সালাম। হেরা কই গো? তাইন তো বাড়িত নাই। আচ্ছা গো মাই, কও চাই, তারে কুনদিন আইয়া বাড়িত খান পাইলাম আমি? তুমারে যে লগে লইয়া গিয়া, তুমার অসুখর কথা কইয়া টেকাটা আনছিল, এক সপ্তার কথা কইয়া, হি? 7 দিনর কথা কইয়া 7 মাস আটাইলাইলো বেটি, আর বাদে টেকা কুন দিত তার জানে কয় নানি? ও চাচি, একটু বেশি কথা আছে নি, তার লাগি দিতে পারবো না। আচ্ছা গো মাই, তুমরা শেখ কুন দিন আমারে একটু কইবায় নি, হি? চাচি, বাক্কা দূর থাকি আইছইন তো, আপনার রাগ উঠি গেছে। এর মধ্যে তাইন আপনারে টেকা দিরা না, খালি ঘুরাইরা। আচ্ছা, এই, যাগি চেয়ারটা লইয়া আয়, চাচিরে বইবার জাগা দে। না গো মাই, আমি এনো বওয়ার লাগিয়া আইছি না, কুটুমিতার লাগিয়াও আইছি না। আমি আজকে জানতাম আইছি যে হে আমার টেকাখান দিব না দিত নায়। টেকা আইজ অউক কাইল অউক, টেকা তো দেওয়া লাগবো। ও বেটি, আইজ কাইল কইয়া হে কতদিন আমারে আটাইলো। যুদি হে নেওয়ার বাদে যুদি আমারে কইতো দিতো পারতো নায়, তে আমি ছাড়ি দিলাম নে, হি? হে তো আমারে দিতো পারতো নায়, ইখান কইছে না। আমারে আটাইতে আটাইতে 7টা মাস গত করছে। আমি গো মাই 10,000 টেকা থাকি 10 পয়সাও ছাড়তাম না কইয়া দিলাম। ও চাচি, রাগ করবা না। বইন, আমি চেয়ার আনি। না গো মাই, না, বইরাম না। বুঝছো নি? আমার এমনেও সাধ মিটাইলাইছে ফুয়ায় টেকাগুইন নিয়া। আমি দিছলাম বড় বালা মনো করিয়া তারে, হে? চুপে চাপে দিছলাম। আইজ আস্তা দুনিয়ার মানুষে হুনাইলো, ও যেন ডেইলি আবার ফেরেট মারার তার বাড়ি আর আমার বাড়ি। কও চাই, ইতা মনুষ্যত্ব কাম নি? চাচি, তাইন তো বাড়িত নাই। তাইন যুদি বাড়িত আইন, তে তাইনরে কইমু নে, তাড়াতাড়ি টেকা পয়সা কুনতা জোগাড় করি দিলাইতা আপনারে। বুঝছি, বুঝছি, বুঝছি গো মাই। তুমারেও হে হিকাইলাইছে না নি? হে অইলো এক বাটপার, বুঝছো নি? তুমারে বালা করি বুঝাইয়া দিছে যে পাওনাদার আইলে কেমনে ম্যানেজ করতায় বেটি। এরে হুনো, এখান কথা কইয়া যাই গো মাই, হি? তারে তো আমি পাই না, বুঝছো নি? যুদি ভুলবশতে আমার চকুর সামনে পড়ি যায়, তে পাও আতো ধরিয়া তারিখ করিয়া আইও। তারে কইও বালায় বালায় টেকাগুইন নিয়া আমার বাড়ি দিত। আর যুদি দ্বিতীয় দিন আমি এনো আই না নি, তে বড় অসুবিধা অই যাইবো কইয়া দিলাম। কথাটা বালা করি বুঝাইয়া কইও। দেখছস নি, তান লাগি আমার কতটি কথা হুনা লাগে। তাইন তো ইতা বুঝইন না। তাইন খালি কইন, "আমি ম্যানেজ দিতাম, আমি ম্যানেজ দিতাম।" আমার ম্যানেজ দিতে দিতে আমার জান শেষ, মানষর গাইল খাইতে। তো বাতিজা, কিতা খবর উমর ভাই? ইয়ো যে লন্ডনর যে দুই বেটা, তারার অবস্থা কিতা রে উমর ভাই? তারা কিতা করে? জি, তারা ভালা আছে। ভালা আছে। আর ও যে আরো বেটা কই গেছলা বা? ফ্রান্স গেছিল। ফ্রান্স গেছলা। ই বেটার খবর কিতা? হে তো অখন বিয়াও করি লিছে, লিগেল অই গেছে। ও আচ্ছা। সামনের মাসে আইবো অবশ্য, বুঝছইন নি? তার বউ লইয়া আইবো। আচ্ছা, আচ্ছা, লিগেল অই গেছে যে, ও আমি ইদর কালো বুঝতাম পারছি, ইবার দিকে তারা গরু চাইরটা কুরবানি দেয়, বিষয় কিতা? আমি কই, ও বেটায় গিয়া মনে হয় দুইটা দিছে ইবার বড়। আচ্ছা, ভালা রে বাবা, আলহামদুলিল্লাহ, শুনিয়া খুশি লাগে। ও বেটা, ও চাচা তো এক দরকারে আইছলাম। দরকারে কিতা দরকার চাচা? কউক্কা চাই। দরকারে বা পুত, একটা বিচার। বিচার? ও। কে কিতা করছে চাচা? কে কিতা করছে মানে না কইয়া পারি না বা পুত। পাক্কা দি তো ইতা কাতুকি করলাম, তুমারে কইতাম, কইতাম। জি, জি, আরে বাবা, বিবেকে বাধা দেয়, আর ও দেখলাম না কইয়া পারে পারলাম। আচ্ছা। তেরা মিয়া, তুমার যে চাচার বউ। জি। তুমি তো জানো চাচার বাজারো দোকান একটা আছে। জি, এই তো জানি, আমি তো মাঝে মাঝে বাজার করি চাচা। ও ভুসিমালর বড় দোকান চাচা। চাচা পুরানা ব্যবসায়ী। অখন বাক্কা দিন ধরি রে বাপু বাজার হাট করে, লেনদেন করে, টেকা টিকি দেয়, বাকি আনে। বালাউ লেনদেন করিয়া গেছে, বাকি আনছে টেকা পয়সা দিয়া। এখন রে বাপু শেষমেশ আমার বাক্কা টেকা আটকাই গেছে রে বাপু। বাক্কা টেকা? কত চাচা? মাই গো, আমি হিসাব করিয়া দেখছি গো মাই, 27,000 টেকা। কিতা কইরা চাচা? 27,000 টেকা বাকি দিছইন? আপনে তো জানইন চাচা, তানর অবস্থা বেশি ভালা না। অত টেকা বাকি কেনে দিলা? জি অয় চাচা, আপনে তো জানইন তানর অবস্থা কিতা। না, ই জানি, চিন্তা করলাম চাচায় যে এলাকার গরিব, বাকিত নিরো ফ্যামিলি চালাইরো, জীবনে কাম কাজ করি করি আস্তে আস্তে। অখান চিন্তা করি দিছলাম রে বাবা। কিতা কইলা চাচা? কাম কাজ করিয়া দিবা নি? ও। কাম কাজ করিয়া দিবা কিলা? তাইন কুনু কাম কাজ করইন নি, খালি ঘুরইন আর খাইন। জি অয় চাচা, তাইন কুনু কাম কাজ করতা চাইন না, আর ঘুরইন আর খাইন, কাম কাজ তান ভালা লাগে না। আর কিতা করইন জানইন নি? খালি ঋণ করইন, আর যেছা যেছা বাকি আনিয়া খাইন, বাদে টেকা দিতা চাইন না। ইয়া, চাচা কিতা বিপদে অই গেলাম না কিতা বা? হি? তো বিপদে চাচা, আপনে আইছইন, পড়ছি বড় শরমর মাঝে। ওই রে বাবা। তানরে তো ফালাইবা নায়, চাচার ঘরো ভাই। অখন তো চাচায় কুনু লাইন পাইরাম না বা কিতা করতাম, এক কাম করো, ভাইরে মাথাত তুলিয়া রাখো, তে ভালা অইবো। চাচা আসলে মাতরাম। ওরে বাবা, চাচায় বাক্কা দিন ধরি চাচারে হাঁটাতে, বুঝছো নি? অখন চাচায় কুনু লাইন পাইরাম না, অখন শেষমেশ মাথাত একটা চিন্তা আইলো যে আমার ও বেটা তো গাঁওর মাঝে হিসাবি, চালকদার, আমরার যেছাতা বিচার আচার, যেছাতা দুই বেটারে মিলে। ও বেটার গেছে গিয়া দেখি একটা সমাধান নি পাই। এর লাগি রে বাপু তুমার গেছে আওয়ার। জি অয় চাচা, আপনে আমার গেছে আইছইন ঠিক আছে, কিন্তু এর আগে আপনে তান গেছে যাউক্কা, তানরে গিয়া কউক্কা টেকার কথা, দেখউক্কা তাইন কিতা কইন, বাকি বাদে আমি বুঝমু নে চাচা। ও বেটা, চাচা তো তার গেছে যাইতে যাইতে হেরান রে বাবা, বুঝছো? গিয়া তো তারে বাড়ি করিত মিলে। আর যদি বাই চান্স একদিন পাই দিলে, কিতা অইবো? ডেট একটা দিবো, তারিখ করবো, চাচা অমুক তারিখ নিন, বুঝছো? যাইতে তো চাচার ভালা লাগে না। অখন তুমি যখন কইরায় রে বাবা, শেষমেশ একবার গিয়া দেখিলে। জি অয় চাচা, আপনে যাউক্কা, দেখউক্কা তাইন কিতা কইন। আর টেকা যদি না দিন না নি, আপনে চিন্তা করবা না, টেকা ইখানো মরতো নায়, আমি তো আছি। ওই বাবা, ইখান আমার বিশ্বাস আছে, টেকা যে মরতো না, ইখান আমার বিশ্বাস আছে, যেহেতু আমার ই বাবাজিরে উঠাই দিছি। তাইলে চাচার কোনখান বাবা চিন্তা করলাম, 27,000 টেকা, বুঝছো? চাচা, অখন দিলাইছইন না, অত টেকা দেইন কেনে তান? ওই, ওই। অখন যেহেতু দিলাইছইন, একটু ধৈর্য ধরো। ওই, আর বুঝছো? আচ্ছা, হুনো, আমি চাচার লাগি একটু চা বানাই দিই। আচ্ছা, ও, চা খাইবা, অত সময় ধরি বইয়া গল্প করো, জি না, চাচা, খাইলে না। যাও, চা দিলাও। আচ্ছা, আচ্ছা। লগে কিছু দিও। আচ্ছা। অখন আরো তো গাঁও দেশো আরো কোন টুকরা কিছু আছে নানি বাকি? জি। 1000, 2000। ওলা ওটাই মিলে গিয়া নানি চাচার বাক্কা টেকা মানে বাকি গেছে গি রে বাপু, বুঝছো? ওই বাকি না দিলেও চাচা ব্যবসা করা যায় না। অখন কিন্তু গাঁও দেশর মানুষ কারে না করবা। কারে না করবো রে পুত। ওই অইলো গিয়া সমস্যা। অখন দেখলাম না পারার মধ্যে আমি আর কোনো রাস্তা পাই না। লবণ দিলাই বেশি। এই তো তরকারি তো মজা অয়। আল্লাহ। ইয়া মাবুদ, তরকারিআলা চার দোকানদার। বউ নাই বাড়িত, খাবার দিতাম কিলা? আর কোনো, তার কোনো খেয়াল নাই, দিলেই হইব। গাড়ি ঠিক মতো দিলেই বটে। তেরা মিয়া বাড়িত নি বেটা? ও তেরা মিয়া। বুঝলাম না। আবার সারাদিন দেখা বার হয়, অখন তো কেউ বার হয় না। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। তুমি মনে করো তেরা মিয়ার বউ না কিতা গো মাই? কি হয়েছে চাচাজি? তো তেরা মিয়া গেলা কই? আল্লাহ, তাইন কুনানো যাইন, কুনানো, তখন আমারে কুনু কইয়া যাইন নি, কউক্কা চাইন। ও, কইয়া বার অইছইন না নি তাইন? চাচাজি, আপনারা কুনু দরকারে আইছইন নি? তাইন আইলে কুনতা কইতাম নি? অয় গো মাই, তেরা মিয়ার লগে আমরার জরুরি দরকার। চাচাজি, তান লগে জরুরি দরকার নি? আমারে কওয়া যাইবো নি? অয়, কওয়া যাইবো। তান গেছে আমরা কিছু টেকা পাইতাম, কিন্তু টেকাগুন তো তাইন আমরারে দেইন না। চাচাজি, চিন্তা করবা না, তাইন মনে অয় আপনারার টেকা ম্যানেজ করার লাগি বার অইয়া গেছইন, বুঝছইন নি? আচ্ছা, ঠিক আছে গো মাই। তাইন চেষ্টা করবা টেকা দেওয়ার লাগি। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। আমার বাড়িত বেটি মানুষ। আপনে কে? ও মাই, তুমি কে গো মাই? তুমারে আমি চিনলাম না। আমারে চিনতা না কেনে? আমি ই বাড়ির বউ। তেরা মিয়া আমার জামাই। আপনে ই বাড়ির বউ অইলে তাইন কিতা গো? ও, আই গো, না, না, তাইন কিতা যখন জানো, অতর মাঝে বেটিয়ে মাতলা, বেটি তেরার বউ। কিতা? বড় বউ? আইজকে তাইন আউক্কা, তানর খবর আছে। ও, ই অইলো আমার বড় হতিন, তাইন মাঝে মাঝে আইন। দেখছো নি বা, বেটার বড় বউ, তেরা মিয়া বেটার। আমরার ঋণ দিতে পারের না, আর বেটা দুই বিয়া করের, দুইও মুখায় নিয়া বাজার নিয়া দের। কি অইছে চাচাজি? তাইন বিয়া দুখান করিয়া ফাঁসি গেছইন, এর লাগি খরচ বেশি অই যায়। কইরাম চাচাজি, আপনারা আইছইন কিতার লাগি? ও মাই, আমরা আইছি কিতার লাগি বুঝছো নি? আমার অইলো গো মাই তরকারির দোকান। বেটায় খরচ আনতে আনতে বুঝছো নি, 7000 টেকারও বাকি আনিলাইছইন। অউ আইছি আর কি টেকার লাগি। আর আমার অইলো গিয়া চার দোকান, বুঝছইন নি? খাইতে খাইতে 11,000 টেকা আমার গেছেও বাকি। অখন হুনো গো মাই আমার এখান কথা। যদি তেরায় আমরার টেকা দেয় না, তানর চাচার ঘরর ভাই এগু আছে নি, তেরা বেটার ইমন, বেটার গেছে গিয়া আমরা বিচার দিলাইমু, বুঝছো নি? চাচাজি, আচ্ছা, আপনারা যাইন, তাইন যদি আইন তো আমরা দুইজনে কইমু। বুঝাইয়া কইমু মানে। আচ্ছা, কইও বুঝাই, আর কইও টেকা তেরা চাচার ঘরর ভাইটার গেছে বিচার কিন্তু দিলাইমু, যদি টেকা দেইন না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা অইলো, হে? গেছে কিনি? গেছে কিনি? ও ভাইসাব, গেছইন গি? নয়নে কাজল পরাণের বন্ধুরে, ছি, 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 ছি। না দেখিলে পরাণ পুড়ে। মেলে দেবো। মেলা আর লাগতো নায়, ভাই দেও। আমার শাড়ি ফিন্দে কি সুন্দর ইখান নমডং করায়। ইলাখান কয়দিন বেটি সাইজ্জা সাইজ্জা থাকবায়, হে? যে সময় দেখতে হয়, কুনু সময় বেটি সাজমু, কুনু সময় বেটা সাজমু, কুনু জো আছে নি? দেখ, কাবার দিছো, ঠিক আছে। বেড়া লাগাই আসলা তো। কিতা বেড়া লাগাই আসলা? তুমার কাপড়, তুমি তো বুঝতায় ইখান কি, বুঝো না নি ইখান। মেলিয়া দেও। বেড়া তো এমনেও লাগবো। তারা কিতা কইছে হুনছো না? কিতা কইছে? হে? কইছে যে তুমার চাচার ঘরর ভাইটাইন গিয়া বিচার দিবো, ইমন ভাইটাইন বিচার দিবো। ই জাগাত বিচার দিলে তো একটা বেড়া লাগাই দিবো বা, হে? ও, বেড়া লাগাই দিবো। ইখান চউখো পড়ের। তুই ইতা কররায় কিতা লাগি? দূর, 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 খালি মুখবাজি করিস না। হে? তোর মুখবাজি যেন ওগি ইকে জামাই বাড়ি গেলে যেন ওতা করবো যেন, খাবার মিঠাইয়ে। ও, তাই মুখবাজি কেনে? ওই, আমার লাখান তো তুমারে কুনু কিছু কর না। আর তুমার কথায় কথায় সায় দে। কুন সময় পাওনাদার আইয়া তুমারে খবর দে। বাপ রে বাপ, কি গঙ্গি বইটা বার গো, এ? এই, বেশি মাতিস না, এমনে মাথা গরম। তোর ভাই বোন আমারে জ্বালাইয়া খাইরায়। বাদ দিয়া যে গেলাগি, চা ফুটা, একটা চা দেও, যাও। ও, আর অখন মেলিয়া দেও। আর ইখানো গন্ধ কেনে? বারোটা গন্ধ। কিতার লাগি আমি চা তুমারে দিতাম, হে? কিতার লাগি? খেয়াল রাখিস তো। দেখছস নি? আমার কুনু কথা কানো নি লইরা। বুঝলাম না, তুমরা ভাই বোন আমারে কিতা পাইছো বে? তাই ভাবি পাইছো না। টেকাগুন দিয়া আমি বিপদি অই গেছি, হ্যাঁ? এমন বিপদি আমারে বানাইছে, বিপদি যারে কয়, আচ্ছা রে বেটা। খালি বড় গুষ্টি লইয়া টেকাইলিছে। আর না চিতরো বাইরে ইয়া আমার 27,000 টেকা লইলাম নি আমি। আমার টেকা খাইলি তো বাইদিয়া। ও ছোট মিয়া। ও, আসসালামু আলাইকুম ভাবি, কিতা কররা? ওয়ালাইকুম সালাম। কুনতা না আছি বালা। একলা একলা কিতা মাতো? ইতা মাতিয়া লাভ নাই ভাবি, কিতা কইতাম? আপনে কই গেছলা? ইয়া আল্লাহ, আর কইও না ছোট মিয়া। ওই যেন তেরা মিয়া, হ্যাঁ? তার বউ লইয়া একদিন আমার বাড়িত গেছে, বউর বুলে বেদনায় ধরছে। আচ্ছা। ছোট মোটো এক অপারেশন করতো। আচ্ছা। কইয়া 10,000 টেকা নিছিল, কইছিল এক সপ্তাহ বাদে দিব। এক সপ্তাহ তো দূরের কথা, 7 মাস ধরিয়া আটার, তারে বাড়িত গেলেও পাই না। লুকাই যায়নি না কিতা নি, আল্লায় জানো। নেওয়া, ই তো দেখি একই বেদনা। কার দুখ কারে কইতাম ভাবি, কউক্কা চাই। তুমার কিতা অইছে? আমার কিতা অইছে আর জিকাইয়া কিতা করতায় রে গো? 27,000 টেকা বাকি আমার দোকানো করছে হে। ই কিতা কও, 27,000 টেকার বাকি দিলায় কেমনে তে? অনে তো লাম্পাত লাম্পা ফাও দেখায়, আখতা গিয়া দেখতাম, আগে মাঝে মাঝে গিয়া দেখতাম টেকার বান্ডিল উন্ডিল গনে। আমি তো ভাবছি মনো কয় ফুয়ার গেছে টেকা পয়সা আছে, ইতা তো ফুয়ায় দিলাইবো, এখানো এক বান্ডিল আইনা দিলে। জিন্দেগানিও পাইতায় না, আমার মনো অয় না পাইবায়, হে? কত মানষে যে টেকা পাইতো, ইতা হিসাব ছাড়া রাস্তাত বারইলে বুঝা যায়, খালি তার পাওনাদার, খালি তার পাওনাদার। অখন কিতা করতাম ভাবি? আমারে একটা বুদ্ধি দেইন না কেনে। বুদ্ধি কিতা দিতাম রে ভাই, কও চাই, হি? অখন তো দেখরাম পাওনাদার ফান্দ। আর আমি কিতা বুদ্ধি দিতাম, আমার টেকাও তো অবো লইতাম পারছি না। যুদি আমার টেকা কুনু কৌশলে লইতে পারতাম, তে অইলো কৌশলটা তুমারেও হিকাইলাম নে, যে অউ কৌশলে তার গেছে ই টেকাটা লও। খালি তো বড় গুষ্টির ফুয়া অইয়া আমারে ঠেকাই দিছে, বুঝছো? যুদি বড় গুষ্টির ফুয়া অইতো না, তে আমি কুন দিন ভাবি চিতরো বাইড়াইয়া আমার টেকাগুন লইলিলাম নে, বুঝছো নি? ইতার তো এক সমস্যা দেখছো না, ইতার অইলো গুষ্টি অইলো গিয়া অউ যেন নেউলর ফালর লাখান। ওই, ওলা মানুষ। ইতা দেখা যায় একগিয়া আরগুর লগে বনাফ নাই। ওই। কিন্তু এক জোড়া 19 থাকি 20 অইলে হকলটি একখান অই যায় দেখি। ইয়ে কই যায়? অউ যে হাফ এমনে তেরা বেরা গাতো যাইতে সই, ওই। তারা হকলটি ই সময় সই অই যায়। সই অই যায়। কিন্তু অউ যেন অখন টেকা গুনতো লাগি মানুষে এই ভুক্তভোগী বানার, হি? কও চাই, অখন মানষে কার গেছে গিয়া কইতো টেকার কথা? ওই ভাবি, ইখানো ঠিক কার গেছে গিয়া, ভাবি, জাগা একটা তো আছে কওয়ার। আমিও কিন্তু একটু আগে গিয়া বিচার দিয়া আইছি। জাগা আছে? কার গেছে বিচার দিয়া আইছো? শুনা পাইনু রে বা। আমারে একটু কও। আমি অগুতারে দেখি কই আমার টেকা গুনি লইতাম পারি কুনু কৌশলে। ওই নাম কইমু। অউ যে তার চাচার ঘরো ভাই ইমন, ও তার গেছে বিষয়টা আমি নালিশ দিয়া আইছি। তার গেছে নালিশ দিলাম কিতার লাগি? টেকাগুন উদ্ধার অউক আর না অউক, একটা ফায়দা অইল। এক সময় তারে বাই চান্স বেইজ্জত করলাম বালা আমি রাস্তাত, তখন আর ইগে মাততো পারতো নায়, কইতো পারতো নায়, কেনে বা তুমি আমরার গেছে নালিশ দিলায়। আর ইগুরে তো গিয়া বাইরে করে মিলে না, টেকা খুজাত গেলায়, তে এ বাড়িত নাই। ওই ভাইসাব, যত দিন গেলাম, একটা দিন বাপর বেটারে বাড়িত পাইলাম না। যুদি কচিত কারণ দেখইন যে রাস্তাঘাটে, তে পাওয়া তো ধরিয়া ডেট করে, কিন্তু ডেটর দিন বাড়িত গিয়া হে নাই উদাও। জি, জি, অউ সমস্যাটা তো তার। এইটা ডেট ফেট করি এইটা তার মনো থাকে। অখন আমি কইরাম কষ্ট করিয়া যাওগি ইমনর গেছে। গিয়া অউ ইমনরে বিষয়টা নালিশ করিলাও। টেকা পাও আর না পাও, অন্তত পরবর্তীতে ইমনে আর দুষ তো পাইতো না। ওই ও ভাইসাব, বড় বালা এখান খবর আমারে দিছো রে বা। আমি অখনউ যাইরাম, তার ভাইরে গিয়া হুনাইয়া রাখি যে কত বড় কাণ্ড করছে তার ভাইয়ে। আর এই যে পেরেশানি করার, পেরেট মারাই লুয়ার, হে? ওই, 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 ওখান করুক্কা ভাবি। যাও, আচ্ছা তো ভাইসাব, তে যাই। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাবি, আমি অখন নিয়ত করছিলাম যাইতাম তার বাড়ির বায়, বুঝছো? ইয়া আল্লাহ ভাইসাব, যাইতা যে করা, হি? গিয়া পাইতা নায়, বুঝছইন নি? গিয়া জীবনেও পাইতা নায়। না, না, ইখানো আরো সমস্যা আছে। সমস্যা অইলো, এ তো আরামজাদা গাতো হামাই যায়। আচ্ছা। আপনে যে সময় তুকানিত যাইবা, ই সময় মনো করউক্কা হে লুকাই যায়। তে গিয়া দেখি একটা গাত তনে বার অয় নি। যুদি গাত তনে বার অয়, তে মনো করউক্কা নেউলর লাখান তার গর্দনাত ধরমু জাপটা মারি। এরে, শুনা ভাই, যুদি তারে পাও, তে আমারে একটা ফোন দিও রে বা ভাই, বড় উপকার করবায় আমার। ফোন দিমুনে, আমি ফোন দিমুনে। আচ্ছা, তে ভাই যাই। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হারামজাদা, আস্তা দুনিয়াই খাইলিছে, আস্তা দুনিয়া কেউ বাকি নাই। প্রত্যেকটা মানুষে তার গেছে পয়সা পাইতো রে বা শুনা, ইগু কিতা বা, ইগু কুন ডাকাইত বা জন্ম লইলো? ও বেটা ইমন, ও ইমন, ইমন বাড়িত নি রে? কে? চাচি আম্মা নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি? অয় গো মাই, ভালা। কইরাম, ও চাচি আম্মা, আপনে দেখি আগের মতো আমরার বাড়িত আইন না, কিতা অইছে? ও বেটি, এমনে কুন্তা অইছে না গো মাই, কিন্তু নানান ঝামেলায় ফালাইছে চাচি আম্মারে, বুঝছো নি? আর অউ যেন শরীরও খারাপ, আইজ অখান, কাইল অখান, পরশু অখান, বয়স অইছে না নি? জি, জি। আগর মতো করি চলাফিরা করতাম পারি না, আটলে উঠলে হয়রান অই যাই, অউ আর আই না গো মাই, জানে মানে না। ও, আমি আরো কই আপনে আমরার লগে গুসা উসা করলা না কেন? ইয়া আল্লাহ, ও বেটি। জি। তুমার তানর লগে গুসা করতাম কেনে গো মাই? আইলে কত মায়া করো বেটি, তুমরার লাগি জানে টানে রে মাই, কিন্তু তনাইয়ে দেয় না আইতা। বুঝছি। কইরাম বউক্কা আপনে। অয় গো মাই, বইমু। ইয়ো, আমার ইমন কিতা কই বেটি? তাইন আছইন, ঘরো আছইন, আমি তাইরে ডাক দিলাম, বউক্কা। তে ইমন কিতারে একটু ডাক দেও গো মাই। ডাক দেও। এরে, কই তুমি? আল্লাহ। এরে, আও চাই। দেখো, আইয়া কে আইছইন? চাচি আম্মা আইছইন। আসসালামু আলাইকুম, চাচি আম্মা, ভালা আছইন? অয় রে পুত, ভালা আছি, তুমি ভালা নি বেটা? জি অয়, কিতা মনো করি? এক দরকারে আইছি রে পুত। ও বেটি, তুমি আইও চাচি আম্মার গালা বায়। বও রে। শরীর ভালা আছে নি আপনার? আগর লাখান নাই রে পুত, বুঝছো নি? অখন তো আর দিন পাত বুঝরায়ও, যে গরম ফালাইছে, অউ দেখবায় ফট করি মাথা ঘুরায়, অউ প্রেশার বাড়ি যায়, অতাও যার চাচির দিন। জি অয়, মেইনটেইন করি চলা লাগবো। অয় রে বাবা, মেইনটেইন করিয়াউ চলরাম বেটা। মেইনটেইন করিয়াউ যদি না চলি রে বাবা, তে কুন সময় টুক করি মরি যাইমু। আর ও বেটা পুত, তুমার গেছে তো এক দরকারে আইছলাম বেটা চাচি। দরকার? কিতা দরকার চাচি? কউক্কা। দরকার বলতে রে বাবা, এক বিচার বেটা। বিচার? অয় রে। কিতার বিচার গো চাচি? অউ যেন তুমার চাচার ঘরর ভাই, তেরা মিয়া, বুঝছো নি? কয়েকদিন আগে রে পুত, আমার বাড়িত গেছিল, বউরে লগে লইয়া। বউরেও দেখলাম কুকা, বুঝছো নি? অউ জিগাইলাম কিতা অইছে, কইলো বউর বুলে ছোটখাটো এক অপারেশন, টেকা 10,000 লাগে। অখন কও রে পুত, এলাকার পরিচিত এগু মানুষ চউখর সামনে যদি ইলাখান বেমার আজারে দুঃখে দুঃখে মরে, তে কিতা সহ্য করা যায় নি? না, না, ই তো সাহায্য সহযোগিতা করতে হবে। করিলাইছি রে পুত, ফুয়া গুতারে সাহায্য করিয়া তো অখন বিপদি বনি গেছি চাচি, বুঝছো নি? 7 দিনর কথা কইয়া রে পুত, আইজ 7টা মাস পার করিলাইলো। ফুয়ার দেখাও নাই, টেকাও নাই। তান কিতা খরচ দিছে নি? ওই বেটা, ইস। 10,000 টেকা খরচ নিছে ফুয়ায়। এনর যন্ত্রণায় আর পারলাম না। ঘুম থাকি উঠিয়াউ তানর বিচার। কিতা যে করি, মনে হয় তানর যন্ত্রণায় বাড়ি ঘর ছাড়িয়া যাওয়া লাগবো। কিতা করতায়? তুমি তো কুন্তা কও না। আর তুমার লাগি মানষেও কুন্তা কইন না। ইলাখান না কইতে কইতে তো তানরে নষ্ট বানাইলিরা। কুন্তা তো কইতায় তুমি। ও অইছে, তুমি মুখখান বন্ধ করো। আচ্ছা, হুনো গো মাই। ও বেটা ফুত, হুনো রে বাবা, ঋণদার তো আমরা একে অন্যে এক জাগাত থাকলে অইবই স্বাভাবিক, বুঝছো নি? ইখান নিয়া অত কটুভাবে মাতার দরকার নাই। তবে তুমি বুঝাইয়া কইও রে ফুত, যেলান মাইনষে হুনে না, মাইনষে হুনলে তো ফুত শরম লাগে। চাচিম্মা বিষয়টা বুঝরা না, ই তো বেশি অই যায়, তাইন তো অতিরিক্ত করিলিরা। অউ পর্যন্ত আরো তিনজন আইয়া গিয়া আছইন তো চাচি। ওই রে ফুত, অউ আমি আইবার সময় ছোট মিয়া আমারে পাইলা। তাইনও বুলে দোকান বাকির টেকা পাইন। অখন হুনো রে ফুত, আমি তো আমার ফুয়ারে হুনাইরাম না। আমার ফুয়ারে যদি হুনাই রে ফুত, তে বেজাল অই যাইবো, বুঝছো নি বেটা? তুরা টেকার লাগি বেজাল বাড়াইয়া তো লাভ নাই। জি চাচি, বালা করছইন, আপনার ফুয়ারে হুনাইছইন না। ইতা বেজাল করিয়া কিতা করতা কউক্কা চাই? আমারে যেহেতু হুনাইছইন না, আমি বিষয়টা দেখলাম। দেখবায়, তুমি কয়জন ইতা দেখবায়, হ্যাঁ? আর তুমার চাচার ঘরর ভাইর ই বদ অভ্যাস কেনে? ঋণ করইন, বাকি খাইন, ইতা মানষর পয়সা দেইন না কেনে? ইতা কিতা অভ্যাস তানর? ও বেটি মাই, ইলাখান কিছু মানষর অভ্যাস আছে গো ফুত। পকেট ভর্তি দেখবায় টেকা আছে, এরপরেও দোকান থাকি গিয়া বাকি আনে। পকেট ভর্তি দেখবায় টেকা আছে, এর বাদে মানষে পাইতো দেন না। ঠিক কইছইন চাচিম্মা। ও বেটা, হুনো রে বাবা, হে সময় যদি ফুয়ায় আমারে কইতা যে ফুয়ারে সাহায্য করতাম, তে আমি আমারে এক বুঝে দিলাম নে, বুঝছো নি বেটা? জি, বুঝলাম। ফুয়ায় আমারে 7 দিনর কথা কইয়া 7টা মাস আটাইছইন, হ্যাঁ? কচাইয়ে টেকা আমি ছাড়তাম পারি নি? জি না, ইখান ঠিক আছে। কিন্তু কিতা করতাম চাচি কউক্কা চাই, তানর যন্ত্রণা আর বালা লাগে না। এইন ফাইন টেকা, হেইন ফাইন টেকা, খালি মানষে বিচার আর বিচার দেয়। অখন কিতা করতাম আমি? হুনো রে ফুত, কে পায়, কে পায় না, ইখান আমি দেখাত যাইরাম না। সোনা বাবা নুন, বুঝছো নি? মানষে হুনার আগে আমার টেকাগুন রে বাবা, তুমি লইয়া তো দিলাম। আচ্ছা, পারো। কইলাম তো চাচি, আমি বিষয়টা দেখলাম, মাতরাম তানর লগে। কি মুসিবতো রে ফুত আমি পড়ছি টেকাগুন দিয়া কও চাই। না কইতাম পারতাম, আর না অখন সইতাম পারতাম রে বাবা, না পারিয়া তুমার গেছে আইছি। ও চাচি আম্মা, আপনে কুনু চিন্তা করবা না, কেউরটা সমাধান করউক্কা না করউক্কা, আপনারটা আগে সমাধান করবা। কারণ আপনে বেটি মানুষ, আপনে অত আটাআটি করতা কিলা, বুঝছো নি তুমি? আমি বুঝছি, অইছে, আমি চাচির লগে মাতরাম। তুমি যাও চাচি, আমারে চা নাস্তা দিতে। আচ্ছা, ও চাচি আম্মা, কিতা চা দিতাম? ও বেটি, নাস্তা কুন্তা দিও না, খালি এমনে ফিকা চা দিও, আর মিঠা কম দিও রে ফুত, চাচির নু আবার ডায়াবেটিস। ফিকা চা আবার মিঠা কম? ই কিতা কইন চাচি? আমি আরো ভাবলাম। বিস্কুট দিয়া দিয়ে দাও। না, আমি আরো ভাবলাম, ও চাচি আম্মা, আমি আরো ভাবলাম যে আপনে আমার মতো দুধ বেশি করি চা খাইন। তুমি তো এক সময় খাইতাম গো মাই। অখন খাইন না? অখন খাই না রে। আচ্ছা, আমরা দারুণ ডায়াবেটিস রে বাবা, খাইলে। জি চাচি, কমাইয়া খাওয়া ভালা। ওই। যত বেশি খাইবা, তত সমস্যা। আচ্ছা চাচি, মামা হুনউক্কা। যত তো হোক না কেন, বিষয়টা তো আমি বুঝছি। আপনে টেকা দিয়া ফাঁসি গেছইন। আমি তানর লগে মাতরাম, বুঝছইন নি? যেলা অয় তান আপনার টেকাটা দিতা। আচ্ছা, আরো বিষয়, শাহীর কিতা অবস্থা? ও বেটা, আমার বড় ফুয়ায় লন্ডন থাকি প্রসেসিং করে, ওগো ফাইনাল। এ তেরা ভাই নি? ও তেরা ভাই। কিতা বে? তুমি দেখি আমারে দেখিয়াও না দেখার ভান করি যাও। কিতা কারণ কিতা? শরমে মাতাই না রে ও ভাই। কিতা কইলায়? শরমে মাতায় না, তুমার হায়া শরম আছে নি? আর ই চুরর লাখান নানি মুখ ঘুরিয়া কই যাও, হে? মানষে পাওনাদার অকলে মাতে বেরিলা, ইগু তো বুঝিবার লাগি তো জিও করলাম রে বা। তে পাওনাদার অকলে বেরবো না নি? মানষর গেছ থাকি ঋণ আনো, ঋণ আনিয়া ঋণ দেও না কেনে? ইতা ইতা আনো দোকান থাকি, মানষর ঋণ মারো না কেনে বা? বুঝলাম না রে ইমন, তুই তো আমার রক্ত বে, আমার চাচা ঘরো ভাই বে। তুই যুদি আমারে ইলা আরি ফারি মানষর লাখান মাতাস, যুদি ব্যবহার করস, তে কিতা আমার কষ্ট লাগতো না নি, কছাইন? অইছে রে বা ভাই, আর লেলাইও না, আর ভঙ্গি ধরিও না। তুমার চাচার ঘরর ভাই অইয়া নানি আমি ঠেকি গেছি। তুমার কারণে নানি আমার ঘুম খানি হারাম। বুঝলাম না রে ইমন, আমি তোর কুন বাড়া ভাতো ছাই দিলাম বে, হে? তুমি কইরায় নি আমার কুন বাড়া ভাতো ছাই দিতায়? তুমার কারণে নানি আমি বাড়িত টিকতাম পারি না। মানষে সকালে একজন যায় পাওনাদার, বিকালে একজন যায় পাওনাদার। ইতা কিতা বা? হে? ইতা কিতা? তোর গেছে টেকা পাইতো নি? তুমি যে ঋণ করছো, তুমার ঋণর মানষে, তুমি যারার গেছে ঋণ করছো, এরা যায় আমারে সকাল বিকাল গিয়া আমারে সাতার। টেকা আনছি আমি ঋণ, তারা আমার গেছে খুঁজতো, তোর গেছে যায় কেনে? তুমারে বাড়িত গিয়া পায় না, তুমি তারার টেকা দিরায় না, একজনরে 6 মাস 7 মাস ধরি ঘুরাইরায়, ইতা কিতা? আচ্ছা, আমি টেকা তারার গেছ থাকি আনছি, তোরে আমি কুনু জামিন রাখছিলাম তারার গেছে? তারা কইছইন তোরে জামিন রাখছি, ইতা কইতে পারস না। তুমি কিতা ঠিক অইতে নায়, উল্টা উল্টা মাত মাতো কেনে? তুমি জামিন রাখা লাগে, আমি তুমার কিতা? চাচা ঘরো ভাই। তে চাচার ঘরো ভাই, তুমারে যখন পাইতো না, ইয়া তো আমারে ইয়া কইবো। আমারে কইতো নায় নি? ও এর লাগি যায় মনে কয়। তুই এটা বুঝ দিস তারারে। আমি কিতা বুঝ দিতাম বা, হি? আমি কিতা বুঝ দিতাম কও? তুমি যে নানি আমার গেছ থাকি ঋণ নিলায়, 10,000, 5,000 করি করি 50,000 টেকা, ই টেকা নি দিছলায়? দিমু রে বা ভাই, বিপদো পড়ি গেছি বুঝরে তো। টেকা পয়সা আতো আইলে তো দিলাইমু। হুনো রে ভাইসাব, আমি যে 50,000 টেকা পাই, আমি তুমার চাচার ঘরো হিসাবে ছাড়ি দিলাম বালা, ধরলাম না বালা, আমি তুমার গেছে খুঁজলাম না বালা, ভাই, ইগুন আর দেওয়া লাগতো না। না, না, দিমু, আতো আইলে দিমু, তুরা তুরা দিলাইমু। আমার গুন বাদ দেও, তুমি মানষর ঋণ কুন দিন মারতায়? কেউরে 6 মাস, কেউরে 5 মাস, কেউরে 1 বছর, 1.5 বছর ধরি, হি? অত টেকা ঋণ করছো কিলা? আর আরোখান কথা, চার দোকানো 11,000 টেকা বিল অইছে। তুমি অত চা খাও নি? না, আমি তো লাল চা খাইতাম পারি না, দুধ চা খাই। তে দুধ চা খাইলে অত বিল অই যাইতে নি? সিগারেট খাও না কিতা? সিগারেট খাইবে, ওটা ওই যে বেনসন খাইলাই, বুঝছো না নি? না, বেনসন? না, বড় তো, ও বাদি চোখ যায়গি, নজর যায়গি, ও গিয়া ওই গিয়া তুমার সিগারেট খাওয়ার কথা কে কইছে? সিগারেট ছাড়ো না কেনে? সিগারেট খাইলে তো ভিতর জ্বালাইলিবায় বা। বুঝছি রে বা, ভিতর এখন সিগারেটে জ্বালাইলার ভিতর, আর পাওনাদারে জ্বালাইলার বাহির। অখন আমি বাঁচতাম কিলা? তুই আচ্ছা, কোথায়? অখন আমারে তুমি কও, টেকাগুন কুন দিন দিতা পারবায়? না, টেকা দিলাইমু, ওই যে জাগা এক জোড়া আছে না নি, ওগুন বেচিয়াও না দিলাইমু। কিতা কইলে? জাগা বেচিয়া দিলাইবায়? ই জাগা নু বা তুমি তিনজনর গেছে বেচিয়া আরছো, রেজিস্টারি অর না, তিন বেড়া লাগাইয়া থইছো, অখন কইরায় অউ জাগা বেচিয়া তুমি টেকা দিলাইবায়। আসলে অইছে কিতা, তারা তিনোজনে আমার জাগা লইতো, বুঝছো না নি? আর আমিও কিতা করছি, অউ সুযোগে একটু লোভ হামাই গেছে আর কি। তিনোজনর গেছ থাকি বায়না লইলিছি, তিনোজনর গেছ থাকি। অউ গিয়া একটা ফেসো পড়ি গেছি, কারে দিতাম, কারে না, অউ সমস্যা। ভাই, আমি তুমারে কই, তুমি না নি, অউ জাগাখানতা বেচিলাও, বেচিয়া ঋণগুনতা মারিলাও। কুন দিন মারতায় পারবায় অখান কও। আজকে কয় তারিখ? আজকে তো 10 তারিখ। আজকে 10 তারিখ। মাস 31 না 30? 30। তে 10 তারিখ আজকে, তে 30 মাস অইলে 20 দিন অইলো গিয়া আরো 1 তারিখ। 20 দিন আছে। 20 দিন আছে। তুমি এক কাম করো, অউ 1 তারিখ একটা তারিখ দিলাও তারারে। 1 তারিখ না, তুমি 30 তারিখ টেকা দেও, অউ মাসর ভিতরে টেকা দেও। অউ তো 1 তারিখ আর একদিন বেশ কম, সমস্যা কিতা? দিলাইমু। একটা তারিখ লইলাও তার থাকি তুমি। 1 তারিখ না বাবা, তুমি 30 তারিখ দেও, অউ মাসর ভিতরে টেকা দেও। আর আচ্ছা, হুনো, আচ্ছা, আচ্ছা, দিলাইমু। কাম কাজ করো না কেনে? তে তোর জাগাখানতা বেচা লাগলো না। আমি নি? এই, আমার হার্ট, ওখানে বাবুর হার্ট একবারে দুর্বল বে। কারণ যে কোনো সময় সমস্যা অইতে পারে, ঘটনা ঘটি যেতে পারে। ভাই, কইতে পারোস, বুঝছত নি? কামর কথা কইস না। তুমি কি জাত মানুষ আমি তুমারে চিনি না? তুমার জানে মানে না কাম, আলসাকুর মানুষ, কইরায় হার্ট দুর্বল না নি? ওই, ওই, বাবুর সাথে। ভঙ্গি ধরিও না রে বাবা, বারবার কইছি তুমি আমার ভঙ্গি ধরিও না। চিরে বা, ভাই, ভাই, দরদ বুঝরে না তুই। ভাইর দরদ বুঝরাম না, না নি? তুমি ভাইর দরদ খানতা বুঝিলাও। তুমি ভাইর দরদ খানতা বুঝিলাও, 30 তারিখর টেকাগুন দিলাও, আর নাইলে রে ভাই না নি, মাইনষে তো, আমার কথা শেষ করতে দেও তে। নাইলে মাইনষে না নি, টেকা ফাইতো করি না নি, রাস্তাঘাটে বেইজ্জত করবো, আমি কিন্তু কিচ্ছু করার থাকতো না। বুঝছি, আচ্ছা, ঠিক আছে রে। এই মো, ইদানিং তুই বেয়াদব অই গেছস। চোখে চোখে চাইয়া রে বা, যে জোরে মাতস, বেদরদ লান মাতস। তুমি টেকাগুন মারিলাও, তুমারে আটতে বইতে সালাম করবো না রে ভাই, ওকে? তুমি কই দিতায়? 20,000 টেকা প্রয়োজন তোর গেছে। তুমি জাগাখান, তুমার যত লাগে আমি বাদে দিমু, আগে তুমি ঋণগুন মারো। আমারও তো তুমি আমারে 7,000 টেকা বানাই দিছে আমার দোকানো তরকারি নিতে নিতে। আমার বাপ ধরি আইয়া কয়, কিচ্ছু কওয়ার মতো না। আয়, প্রতাপ সাহেব এদিকে তার ভাই, তার বাইরে এদিকে। 10,000 রয়ে গেছে, বিচার দিলেও কই ভাই। ভাতিজা, ওটা বাড়িত নি বা? ও ভাতিজা। কে? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা কে? চিনলাম না তো। ও, আমার ভাতিজা ওটা বাড়িত নি? আমারে চিনতা না গো মাই, আমি তুমার এক চাচা, ভাতিজা বাড়িত আছে, দোকান আমার আগে গো। ও, চাচা নি? আসলে কিছু মনে করবা না, আমি তো আপনারে আর কোনোদিন দেখছি না, এর লাগিও চিনলাম না। আর তাইন তো একটু আগে বারইয়া গেছে। ওরা যাও ভাই, অখন কিতা করা যায়, অখন কইতে। ঠিক আছে, অখন কিতা করা, ভাতিজা? ও চাচা, কুনু দরকার নি? দরকার থাকলে আপনে আমারে কইতে পারেন, আমি তাইনরে কইমু নে। দরকার আছিল না গো মাই, বুঝছো নি? ও মাই, আমার ওই জায়গায় ছোটখাটো একটা দোকান, বুঝছো নি? তরকারি, আমি তরকারি বেচি, বুঝছো নি? জি। ওই যে তেরা মিয়া আর কি। ও তেরা মিয়া গো ভাই, আমার দোকান থাকি বাকি আনতে আনতে আমার 7,000 টেকা বাকি আনলে যে, আমার এখন ভালা হইছে ভালা মুসিবত, আমার পুঞ্জিও নাই বর্তমানে। আর আমারও একটা ছোটখাটো চার দোকান আছে, বুঝছইন নি? খাইতে খাইতে বেটা 11,000 টেকার চার দোকান আমার বাকি। ইস, আবার তেরা ভাইর বিচার। এন যন্ত্রণা তো মনর হাছাউ বাড়িঘর ছাড়িয়া দিতে অইবো। ইখান কইলে অইবো নি গো মাই? বেটারে বাকি দি আমরা বিপদে অই গেছি। অখন আমরা অইলাম ওই গরিব মানুষ, অখন আমরা কিতা করতাম, অখান তা কও চাই। আমরাও আইছলাম ভাতিজার গেছে বিচার দিতাম করি। বিচার দিতা ঠিক আছে। আচ্ছা, তাইন আইলে আমি কইমু নে। আপনার নাম কিতা? আমার নাম অইলো গো মাই রজব আলী। অনো তাইন আইছইন। আলহামদুলিল্লাহ। আসসালামু আলাইকুম। চাচা, কিতা মনে করিবা? ওয়ালাইকুম আসসালাম। ও বাবা, তুমারে পাইলে যে খুব ভালা অইছে রে বাবা। আমরা আইছি বুঝছো নি কিতা লাগি? আমরা দুইজন আইছি রে, তুমার কাছে একটা বিচার দিতাম। বিচার দিতা আইছইন? বিচার আর কেউর না। তুমার যে চাচার ঘরর ভাই তেরা মিয়া, তানরও বিচার আর কি। চাচা, কউক্কা চাই কিতা বিচার? ও বাবা, বিচার অখান অইতো নি। দেখছো না রে বাবা, আমার ছোটখাটো একটা তরকারির ব্যবসা। আমিও ব্যবসা করি। আমার দোকানো তোমার ভাইয়ে, বুঝছো নি, 7000 টেকার বাকি খাইলিছে রে বাবা, বুঝছো নি? অখন আমারে ফালাইছে বেটা পুরা বিপদো। আমার কান্দা মুখাই বেচারা অখন যায় না রে বাবা। আমারও রে বাবা, দেখছো তো ছোট মোটো একটা চা দোকান, আমি টঙ্গর দোকানো বইয়া চা বেচি। অউ দোকানো খাইতে খাইতে 11,000 টেকা বাকি আমার গেছে। অখন তো আমার আইজ অতদিন ধরি দেইন না। ও ভাই, আমরা তোমার গেছে, বুঝছো নি, তুমি আমরার অখানটা দেখিয়া দিতায়। ইস, ই বেটার যন্ত্রণা না, আর কিচ্ছু ভালা লাগে না। যাও না, দুই কাপ চা দাও। আচ্ছা, অখন দিও। হুনো রে বাবা, তোমার তান দেখো। তুমি তো না বুঝে কিতা লাগি তানরে বাকি দেও। তানর খাইছলত যেবলা না দিলা। তে তানরে বাকি দেও, কেনে বাবা তোরে খাওয়া। ও বাবা, তাইন কিতা করইন বুঝছো নি? অউ দোকানো যাইন গিয়া মানে দুই বাজে টাইম উঠে রে বাবা। সোনা দাম দিবা আমারে। আর অউ যে উড়িলা। বুঝছি রে বাবা, বুঝছি। বেটায় তো আনাইয়া বিনাইয়া নিতো চাইবো। তে তুমি দেও কেনে? তান তো খাইছলত দিলা। 500, 1000 টেকা অওয়ার বাদে বাকি বন্ধ করি দিতা। ও কিলা বন্ধ করতা? চাচা খাইল দিলে। দিয়া যে ভঙ্গি ধরইন, না দিয়াও পারা যায় না। তুমি তাইন রে বাবা, যে দরদি অইছো, তুমি তাইন তান কইলা, আর তুমি তাইন গলি গেলে আর বাকি দিলে। অত টেকা কে বইয়ের বাকি দিয়ে দিবা? তোমার তান কয় টেকা পুঞ্জি? তুমি দিলে 7000 টেকা বাকি, তুমি দিলাও 11,000 টেকা বাকি। হ্যাঁ? অখন যাই হোক, তানরে আইবার সময় রাস্তাত পাইছিলাম, মাতছি তান লগে, রাগারাগিও করছি, আরো বউত মানষে টেকা পায়, বুঝছো নি? অউ তাইন আমারে কইছইন, 30 তারিখর ভিতরে একটা ব্যবস্থা করবা, 30 তারিখ আগে টেকা দিবা। অসুবিধা নাই বাবা, তুমি যে জাগাত কইলে তো না, আমরা 30 তারিখ পর্যন্ত পারতাম, কুনু সমস্যা নাই। বুঝছইন নি? বুঝছি। তো অখন 30 তারিখ পর্যন্ত অপেক্ষা করউক্কা, এর বাদে তো না দিন না নি, বাদরটা বাদে দেখা যাইবো নে। আচ্ছা। বউক্কা, চা খাইয়া যাইবা। আচ্ছা, না, আমরা যাই, আমরা সময় নাই। আচ্ছা, বউক্কা, চা খাইয়া যাইবা। ও, আচ্ছা, যাই রে বাবা। বও রে বাবা, বও, চা খাইয়া যাও। আর বই। রং চা না দুধ চা? না, রং চাও দিলেই হবে, রং চাও খাই। তোরা আদা উদা বাড়াইয়া দিবা। দেখো না, কি সুন্দর ভাই বইনে ইখানো বইয়া বইনে ভাইয়ার মাথা চাইয়া দিরা। কিতা গো? তো তোমার জ্বলের নি? তোমার ইখান দেখিয়া? জ্বলতো কেনে আমার, হে? তোমার দেখি কুনু চিন্তা নাই। কিতা চিন্তা? কিতা চিন্তা? কেনে ভুলি গেছো নি আইজকে কয় তারিখ? হে? আইজকে 30 তারিখ। তে? তো আইজকে যে সব কিতা অইছে কও? কেনে তুমি জানো না নি? ইমন ভাইয়ে যে সব পাওনাদার অকলতারে ডাকাইয়া নিয়া আইজকে তারিখ ফালাইয়া দিছইন যে সবাইরে তুমি আইজকে টেকা দিবায়। ইলা তো তারিখ আমি বউত দিছি, দিরাম না, তারিখর উপরে তারিখ তো দিরাম, তো ইগুন নয়া কিচ্ছু নি। আগের তারিখে আর এখনকুর তারিখে বেশ কম আছে। এখনকুর তারিখে অইলো জামিনদার অইলো তোমার চাচার ঘরর ভাই, ইমন ভাই। ও, ইমন জামিন নায় নি, ও ইখানে একটা ফেস লাগতো পারে রে। আচ্ছা, সমস্যা নাই, তাই কাবার দিব না, অসুবিধা নাই। তানোর যে টেকা পড়ছে না নি, তাইন সামলাইতা, হ্যাঁ? আইজকে ওই তোমারে বান্ধিয়া নিবো, আর নিলে ধরিয়া আনি একবারে খেচবো। ওই যে তুমি দেখিও, তুমি দেখিও, খেচা খাইও, তোমারে তো দিত না। মাত নাই, মাত, মাত নাই। চিন্তা কম কর। বাবাজান। হ্যাঁ? কিতা বেটা, ভাতিজা। ভাতিজা, বাবাজান। কই কিতা? মাশাআল্লাহ। আইজ কই যাইতায় রে পুত? কি সৌভাগ্য দেখছো নি? মেহমান, বাক্কা দিনে আমার ভাতিজা গুতারে পাইছি। চাচা নি বা? ওই বাড়িত আইলে মিলে না রে পুত, কই আইজকে বাক্কা দিনে পাইছি। বাক্কা। ও বাবা, এ রে, সুজা অইয়া উবা। না, এগু ঠিক আছে। ও নাও, ভাইজান। ও নাও, ও নাও, অঙ্কা তাইন যাইতা না। তাইন চুরুত করি অমনে দি দৌড় দিবা, ফাঁক পাইলে কেন আমি বুঝলাম। ইয়া আল্লাহ, চেয়ার টেয়ার তো তা নাই যে। তোমার তাহলে বয়াইমু আমি। না রে বাবা, আমরা বইতাম আইছি না রে। বুঝছি। তে ইয়ো করো, এক কাজ করো, ফিকা চা নাইলে এখন, চা দাও। জি না রে পুত, ফিকা চা খাইরাম না, আর চা না, নগদ অনো টেকা গুইন ফালাও। ওই, ওই রে বাবা, আমারও 27,000 টেকা। অনো আইজকুর ডেট মতো ছাড়ি দেও রে পুত। ও বাবা, আমার তো 7,000 টেকা। ও দিলাও রে পুত। ওই, ওই, আমারও 11,000 টেকা দিলাও, আইজকু দিলাও। কত বাটপার নি রে পুত তুই, হে? আস্তা গাঁও খাইলাইছস বেটা। মাত্র 7 দিনর কথা কইয়া নিলে। আমার ভাই চাও কেনে, হে? অখন সামলাও, সামাল দেও। কি বড় বড় মাত, অখন মাতো। ইমন কই? আমি জানি। ভাই, ওগা পিছে দি একটু হরিয়া, আতখান দিয়া ওগা দৌড় দিব। বাবাজি যাইতা পারতা না। বিশ্ব কুনু বাটপারর পুরস্কার যুদি দেওয়া লাগে, হ্যাঁ। তে তারে দেওয়া লাগে। ওই। ও পুরস্কার দিলে তো অখনো দিলেই তো, ও পুরস্কার বেশি আছে, কিছু ঋণ মারতাম ও বাবা, আগে তুমি দেও, আমরারে বাদে তুমারে পুরস্কার দিমু। এরে রে বাবা, বাবা, তোর যে মাত মাতিস না রে পুত। ভঙ্গি ধরে তোর আল্লার দোয়াই, আমরা তোর ভঙ্গি দেখাত আইছি না। টেকা গুন গনিয়া অনো দে আগে। ওই, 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 টেকা দে, টেকা দে, আইজকু যে বেলকি বেলকি কামে আইতো না। দরকার মনে করলে আইজ বান্দিলিমু। ইয়া আল্লাহ রে বা চাচা, এমন আরো লাগাইয়া মাতরায় রে বা। সপ্তাহ পরে আমি তুমার ভাতিজা বা, এলাকার ভাতিজা বা। নিজর না ওই। আজির গো চাচি, তুমার তো দুগু ফুয়া লন্ডন রে গো, বুঝছো নি? তুমার তো আল্লায় কম দিছইন না গো। তো তুমি কিতা অইছে? যে মাত, না, না, এর লাগি আমারে মাফ দিতায় কইরাম না। আমি অখান কইতাম, সেরে অন্তত বউত তারিখ করে দিছি না নি বা আল্লাহ? ওই। আরে এক সপ্তাহ গো, মাইলে নরি কবে? জি না রে, না, না, উবাও, ভাই, উবাও। তুমার না হুনাত আইছি না, অনো বুঝছো নি? দিব, দিব কয় বন্দে, দেয় আর না। এখান কথার গুণ আছে রে বাবা তুমার, না করো না, বুঝছো নি? কি সুন্দর কইছো গো, ভালা লাগছে। ও আগর মানষে ওতা কথা কইতো, ভালা লাগছে। বাবা, হুন, হুন, আমার লগে মাত তুই। আমি অউ ডেটটা জিন্দেগানিয়ে মানলাম না নে। খালি তোর চাচার ঘরো ভাই ইমনে ডেটটা দেওয়ায় আমি মানছি, টেকাগুন গন। আমিও, আমিও। আমিও, আমিও। আমিও, অউ টেকা আইলা, আমিও। ওই, ওই। ই কিতা ভাই, আমি যাইতাম কোন ভাই, কোন? জি না রে ফুত, আইজ তুমি যাওয়া যাওয়ি নাই, টেকা না দেওয়া পর্যন্ত। টেকা ফাই ফাই করি গন ভাই, এর বাদে যাইবা। একটা ডেট অন্তত তুই লবে। আমি কিতা করতাম? চাচিরে ম্যানেজ কর। চাচিরে ম্যানেজ করতাম। তুমার ইতা মিঠা মিঠা ফান্দা আমি আর না। মনে মাফ করো। এখন শুনা নি। অইছে, সব বেচিয়া বেচিয়া খাইছো, ভুলি গেছো নি? ও বাবা, তুমার বেলকি বাজি যুদি শেষ অয় রে ফুত, তে টেকাগুন দিলাও যাইতাম গিয়া। ইতা সার্কাস দেখাত আইছি না এনো। ওই, তাড়াতাড়ি দে রে বাবা, আমি আবার গিয়া তওবা করতাম। কেনে চাচা, বহুত বড় পাপ করি দিছইন লাগে। তে পাপ নায় নি বেটা? এ আল্লাহ জানো তোর গাটো আর জীবনে রে বাবা নৌকা খান বুড়াই নিয়া, বুঝছো? লগে দোয়া করইন যে আমারে আল্লাহ উদ্ধার করতা আপনারার ঘর থাকি। ওই রে বাবা, টেকাগুন দিয়া তুমিও উদ্ধার অও আর আমরারে উদ্ধার করো। এ বেটা, এখান কথা কই রে ফুত তোরে, হি? আমরা কিতা পাওনাদার অইয়া ফান্দো পড়লাম না কিতা? ওই, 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 আমরা পাওনাদার অইয়া বড় বিপদো পড়ছি, বড় ফান্দো পড়ছি। অখন ভাবি, ইলা টেকা লওয়া যাইতো না। টেকাগুন কিলা লইতা অউ চিন্তা করো, আমার তো মাথায় কাম করে না। ভাই, এক কাম করো রে বা, তার লগে এনো মাতিয়া এনার্জি নষ্ট করিয়া লাভ নাই, বেহুদা এনো কিন্তু মাতমু, কুনু কাম। ওই, একটা ডেট দিলাও। কিওর ডেট? অউ যেন তার চাচার ঘরো ভাই ইমনে, ইমনে আমরারে ডেট দিয়া পাঠাইছে না নি? ওই, ওই। ইমনরে ভাই একটা ফোন লাগাও, একটা ফোন লাগাও রে বা। ও, ইগে ডেট দিলা তুই এখন। ইয়ে আমার গেছে লাগে রে, ইতা টেকা উকা ম্যানেজ করছে না, বুঝছো না? কিওর ম্যানেজ পারছি না, পারছি না। ফোন লাগাও ভাই রে। ওয়ালাইকুম আসসালাম। ও ইমন বাবাজি, ও আজকে নু ডেট আছলো বাবাজি, আমরা তো সকল আইছি তুমার অউ তেরা মিয়ার বাড়িত। আওয়ার লাগি কও ভাই। বাড়িত নি ফুত। তে আইও রে বা বাবাজি, হাজার কষ্ট করি আইও রে বা। আচ্ছা বাবাজি, ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। কিতা কইলো? এখন এই মুহূর্তে আইতাম, কইছে। ওই রে ফুত। ব্যবস্থা করছে নি? ওই। হে ব্যবস্থা করতো কিতা রে বাবা? ঋণ করছো তুমি আর হে ব্যবস্থা। এ মিঠা মাত মাতি মাতি রে গো ভাবি ঋণ করে, বুঝছো? ওই ভাইসাব, ওই যে কথা আছে, মামদুর মার মুখখান মিঠা, হারাদিন কাম করে দেহা দেখান পিঠা। না গো, চাচি, বিপদো পড়িয়া, বিপদো পড়িয়া। ও বাবা, বাবা, তুমারে চিনিলছি রে বাবা। 27,000টা টেকা রে গো বইন। আমার দোকানো যায়। ও। আমার আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছইন রে ফুত, আইছইন। ও ফুত। আচ্ছা। লামিয়া আউকা। বাবা যান। উঠো রে ফুত, উঠো। বাবা, জিম ধরি বই থাকলা কেনে? আজকে কয় তারিখ? 30 তারিখ না নি? তে টেকা ম্যানেজ করলা না, দিলা না তারা টেকা? না, ম্যানেজ করতাম পারছি না বে। এর লাগি তো ই অবস্থা। ওদের সব বাচ্চা বাড়িতে। ম্যানেজ করতাম পারছি না মানে, জাগা কিতা অইলো? জাগা? জাগা তো তিন গুর গেছ থাকি তো অগ্রিম আনিয়া বইতাছি না নি। অউ বেড়া লাগাইয়া অখন এগুরে দিতাম পারলাম না, রেজিস্ট্রি অর না। ইয়াল্লা রে বাবা, তুমি খালি বেড়া লাগাও, খালি বেড়া লাগাও, অখন তারারে কিতা কইয়া বুঝ দিতায়? ও ফুত, হুনো রে বাবা, এখান কথা কই বাবা? এ ফুয়ায় জীবনে টেকা টুকা দিতো পারতো নায়, বুঝছো নি ফুত? তুমি যুদি দেও, তে দেও, আর না অইলে কও যে তুমি জানো না, আমরা বান্ধিয়া লইয়া যাই, যেমনে পারি টেকা উদ্ধার করমু। হুনছো নি তারার মাত? হুনছো নি তারার মাত? অখন কিতা করতাম? না, না, তুই আছস যে জাগাত, একটা ফিনিশিং দে। আমি তুমারে এক টেকাও দিতাম পারতাম নায়। তুমি আমার মানষর লগে করতে করতে তুমি আমার লগে ছয়নয় লাগাই দিছো, হ্যাঁ? তুমি আমারে কইলায় জাগা অখান বেচিলিবায়, সমসে কিনিলিবো। অখন কইরায় তিনজনর বেজাল, তিনজনর বেজাল কেন শেষ করতে পারছো না? আমার গেছে গেছলায় নি তুমি 30 তারিখর আগে? ও ফুত, তুমরা ইতা ঝামেলা বাদে করিও রে বা, আমরারে বিদায় দেও। ভাবিয়ে যে কথা কইছইন রে বাবা, ই কথাত আমি একমত। অয় তো তুমি টেকাগুন দিয়া আমরারে সমাধান দেও, আর নাইলে রে বাবা তুমি ইখান তনে হরো, কও যে তুমি পারতায় নায়, আমরা যেলা পারি টেকা উদ্ধার করমুনে। কিতা কও বা রজব আলী? ওই, ওই, আমরারও একমত। ওই। ওই, ওই, আমারও মত। কিতা বা? অখন কিতা করতায় আর আমি কিতা করতাম কও? ও ভাই, ভাই তো বিপদো পড়ি গেছে রে। ও দেখ, যে সময় যেখানো তোর লগে মাইর লাগে, আমি ভাইয়ে কিন্তু লাঠিটা লইয়া আগেউ যাই। এই যে তাই মোল্লা বেটার লগে মাইর লাগছে, দেখছো তুই সিনা ফাতাই লাইছি, তোরে করে দিছি, বুঝছত নি? বিপদ থাকি উদ্ধার করো, হুনো, ভাই। অখন না নি, তুমি আমারে ইমোশনালি ব্ল্যাকমেইল করিও না, বুঝছো নি? তুমি যেখান উফরে পড়ছো, অখান কিতা করতায় অখান কও। ভাইসাব, মানুষটা যে পাগল অউক্কা আর ছাগল অউক্কা, যেছাতা অউক্কা, কিন্তু অখন তারপরে তো আপনারার মানুষ, একটা ভুল করিলাইছইন, অখন ইটা কিলাখান সমাধান করা যায় ভাইসাব, করো। আমার ভাই দিব তো একলাখান হুনো, তুমি মাতিও না, ধীরে ধীরে। ভাবি, আমি এখান কথা কইরাম, তাইন যুদি ই কথা মানইন না নি, তাইলে আমি হয়তো একটা ব্যবস্থা করতাম পারি। মাশাআল্লাহ। মাশাআল্লাহ কইবা হেষে। আগে কও, তুমি ইতা চিটারি বাটপারি ছাড়বায় নি? ছাড়ি দিছি, মনো কর ছাড়ি দিছি, ছাড়ি দিছি। কামকাজ করবায়, ঠিক মতো কামকাজ করবায়। একটু বেদনা কি, তুরা তুরা করমু। তুমি সাক্ষী কিন্তু, ভাবি তুমি সাক্ষী। কিতা কইরায়, কামকাজ করবায়? করমু, করমু। ও ভাই। দেখিও কিন্তু, নাইলে কিন্তু আমার চাইতে খারাপ কেউ অইতো নায়। আচ্ছা, ঠিক আছে। ওই রে ফুত, ইগুরে এক কামকাজো লাগা বেটা, নাইলে জীবনেও অভ্যাস বদলিতো নায়। জি না চাচি, অখন তো বদলিবো রে কও। অতটুকু অইয়া গেল, এরপরে আমি বুঝি না, তে আর কুনদিন বুঝতাম, কও চাইন। কথাখান তুমার মনো থাকা যেন, বুঝছো নি? থাকবো। আর চাচা, চাচি, আপনারারে কইরাম, আপনারা কে কত টেকা পাইতা আমার তো জানা আছে। ওই দেখো। আপনারার তানরে খুঁজা লাগতো নায়, আমি টেকা দিমু। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আমরা খুশি রে বাবা, আমরা। আর হুনো ভাইসাব, তুমি যে নানি ইতা করো, তুমি মরা লাগতো নায়? লাগবো। তুমি মুসলমান নায়? মুসলমান। তাইলে পাওনাদার কেনে তুমারে তুকাইতো, পাওনাদার কেনে তুমার গেছে আইতো বা? পাওনাদার তো তুমারে তুকাইতো না, তুমি গিয়া পাওনাদাররে তুকাইতায়। ওই রে ভাই, অখন তো বুঝতাম পারছি, পাওনাদার ফান্দো না, আমি নিজে ফান্দো।